ไผสิให้โอกาสเฮาเพียงใดก็ตาม หรือบ่ให้โอกาสเฮาเพียงใดก็ตาม ตัวเฮาต้องหาโอกาสให้กับตัวเอง แล้วก็ให้โอกาสตัวเอง ไผสิด้อยค่าเฮา หรือให้ค่าเฮาก็ซ่าง บ่ได้ขึ้นอยู่กับคนที่ด้อยค่าเฮา ด้อยค่าคือการดูถูก กล่าวตู่หยาบหยามใส่ร้ายนี่แหละ หรือคนจะให้ค่าเรา ถ้าเฮาบ่เป็นจริงดังที่ว่าให้ค่า หรือเป็นจริงหรือบ่เป็นจริงก็ช่าง บ่สู้เฮาที่สิหาคุณค่าให้กับตัวเองเด้อ นั่นแหละ ทุกคนจึงบอกว่าอย่าไปหาหวั่นไหวกับปากคน เขายกย่องสรรเสริญก็เป็นเรื่องของเขา เขาด้อยค่า สาปแช่ง ใส่ร้าย เรียกว่าด้อยค่า ก็เป็นเรื่องของเขา ไผสิให้โอกาสหรือบ่ให้โอกาสก็ช่าง สู้ตัวเองหาโอกาสและให้โอกาสตัวเองบ่ได้เด้อ และทุกอย่างนี่คือว่าขึ้นอยู่กับตัวเฮาเองเบิดเด้ บ่ได้ขึ้นอยู่กับผู้อื่น นั่นแหละบอกว่า สถานที่นี้ให้โอกาสกับทุกคน ให้โอกาสกับเบิดทุกคนเลย คนผิดมาเพียงใดก็ตาม เฮาก็ยังให้โอกาส ผิดมา ชั่วมา เลวมา เพียงใดก็ช่าง เฮายังให้โอกาส แต่ว่าตัวเองนั่นจะให้โอกาสตัวเองบ่นี่นะ บ่แม่นก็ยิ้ม ยิ้มย่องว่าเพิ่นให้โอกาสแล้วเหลิงก็มีเด้ และตัวเองต้องปรับปรุงตัวเองตั๊ว เหลิงว่าเจ้าของมีคุณค่า บ่แม่นเด้ บ่มีค่าดอก ตัวเองต้องเฮ็ดตัวเองให้มันมีคุณค่า คุณค่านี่มันอยู่กับผู้อื่น มันบ่ได้อยู่กับความคิดของเฮา ว่าเจ้าของนี่มีคุณค่า มีปัญญา มีความรู้ มีความสามารถ ทุกคนต้องเกรง ทุกคนต้องกลัว บ่แม่นคุณค่าจากการคิดเอาเด้ คุณค่าก็คือการเสียสละ ทำสิ่งใดสิ่งหนึ่งเพื่อผู้อื่น และคนและสัตว์ได้ โดยบ่ได้เห็นแก่ตัว โดยบ่เห็นแก่เหน็ดเหนื่อย บ่มีเหน็ด บ่มีเหนื่อย บ่มีเมื่อย บ่มีล้า เฮ็ดบ่ได้หวังผลประโยชน์หยังจากไผใดๆทั้งสิ้น นี่ต่างหาก คนที่มีคุณค่า แต่ว่าบ่ได้ให้ค่าเจ้าของ นั่นแหละ ผู้ใดเฮ็ดได้แบบนั้น จึงเป็นคนที่มีคุณค่า ทำดีโดยบ่ได้หวังสิ่งตอบแทน เนี่ย แม้แต่คำขอบคุณ อยากว่าล่ะ จึงว่าแต่ละคนแต่ละคนนั่นนะ ผ่านประสบการณ์ชีวิตมามากก็แหละ เทียบเอา สุขก็บ่มีจริงดอก ทุกข์ก็บ่มีจริงคือเก่า คือกัน เป็นความยึดมั่นถือมั่น เป็นความที่เฮาหลงเข้าไป เป็นความที่เฮากำลังแสวงหา ปรารถนาและแสวงหา ความสุข ความพอใจ ความได้ดังใจ แล้วทุกคนก็มี บทได้ก็มีอยู่ บทบ่ได้ก็มีคือกัน แล้วถ้าว่าบทมันได้แล้วนี่ มันพอหรือยัง กูสิหยุดอยู่แค่นี้นะ มีความพอเท่านี้ กูบ่หาหยังอีกนี่นะ นั่นแหละ จึงว่ามันบ่มีจักคนเลย บ่มีจักคนเลย มีแต่หาไปเรื่อย แต่ว่าหาเงินจังซี่ หาได้มาหลายแล้ว ก็ว่าสิพอส่ำนี้ก็บ่แม่นเนาะ จังซั่นล่ะ นี่แหละ เรื่องธรรมะ จึงเป็นต้อง เรื่องธรรมะนี่ เฮาจะต้องเอาความจริงออกมาคุยกัน ทุกคนจะต้องยอมรับความจริงของตัวเองเด้ บ่ต้องไปยอมรับไผดอก บ่ต้องไปให้ค่าและด้อยค่าบุคคลผู้ใดผู้หนึ่งดอก แต่ก็ต้องเป็นคนที่ยอมรับความจริงของตัวเอง เพราะฉะนั้นเฮาสิบ่ได้เห็นของจริง ต้องยอมรับความจริงในตัวเอง ประสบการณ์ตัวเอง อกหัก ผิดหวัง สมหวัง คละเคล้ากันมาเรื่อยๆ เป็นหยังจังอกหัก เพราะว่าความยึด เป็นหยังจังสมหวัง เพราะว่าความยึดอีก นั่นแหละ ให้เห็นโทษบัดนี้ คำว่าโทษของความยึดมั่นถือมั่น มันเลยอยากได้ เมื่อมันอยากได้มันก็แสวงหา เมื่อได้มามันก็รักษา เมื่อรักษามาแล้วก็หวงแหน เมื่อหวงแหนแล้วก็มีการกล่าวตู่ทำร้ายเบียดเบียนซึ่งกันและกัน ทำลายซึ่งกันและกัน เสียชีวิตทรัพย์สินเยอะแยะมากมาย หลายอย่าง ทั้งว่าทุกคนยอมรับตัวเองเด้อ ยอมรับอิหยังล่ะ ยอมรับว่าสุขนี่จริงหรือบ่จริง ทุกข์นี่จริงหรือบ่จริง แล้วก็ที่เฮาหามาทั้งเบิดนี่ พอหรือยังนี่นะ แล้วสิหาไปฮอดไสนี่นะ นั่นแหละ บอกว่าเอาความตายนั่นเข้ามาตัดแหน่ ตัดหยัง ตัดความคิด ตัดความคิดกำลังดิ้นรน ที่กำลังแสวงหา ที่กำลังทำลาย ที่กำลังเบียดเบียน คนเฮาอยู่นำกัน เป็นสัตว์สังคม พึ่งพาอาศัยกัน แต่ว่ามีความอยากเอาเปรียบกันอยู่ในตัวเอง แต่ละคน แต่ละคนเนาะ อยู่นำกัน อยู่บ้านเดียวกัน เฮือนติดกัน ถ้าบ่อยู่ใกล้กัน บ่อยู่นำกันก็รู้สึกว่าบ่อบอุ่น ถ้าว่ามาอยู่นำกันแล้วก็คือมีแต่อยากเอาเปรียบกัน คือยังอยากเด่น อยากดี อยากดัง อยากรู้สึกว่าเจ้าของพิเศษอยู่ผู้เดียวนี่นะ นั่นแหละความจริงที่ทุกๆคนเป็นนั่นแหละ เป็นเบิดอยู่นี่ล่ะ เป็นเบิด อยู่นำกันอยู่ แต่ว่าไปอยู่ผู้เดียวก็ย้าน แต่ว่าสิไปอยู่นาผู้เดียว อยู่ป่าผู้เดียว จั่งซั้นจั่งซี้ผู้เดียว กูบ่อยากยุ่ง บ่อยากสนนำไผ ก็บ่แม่น นั่นแหละ อยู่นำกันเป็นบ้านเป็นเมืองมา เฮ็ดคือจั่งฮักกันนี่ หังบ่แม่น มีแต่สิกินกันอยู่ตลอด กดขี่ข่มเหงกันตลอด เป็นสัตว์ อ้างยกตระกูล อ้างยก ยกอ้าง ความว่าเจ้าของเรียนเก่ง เรียนสูงก็มี ยกอ้างว่าตระกูลรวยก็มี ยกอ้างว่าตระกูลผู้ดีก็มี มันมีผู้ดีดอก ถ้ามันเกิดล่ะ มันแต่ผู้เลวเบิดนั่นแหละเนาะ ยกอ้าง เนี่ย นี่เราว่าเบิ่งโลดเด้อ สังคมซุมื้อนี้เป็นจั่งซั้น ภาษาเรียนสูงก็เอามาอ้างกันเด้ แต่ว่าบ่มีงานทำก็เอามาอ้าง หาอยู่หากินกับของเองก็ยังบ่เป็นอยู่ ก็เอามาอ้าง อ้างหาแม่ยังวุ่นเนาะ อยู่นำกันแทนสิฮักรักษาซึ่งกันและกัน บ่ อยู่นำกันด้วยกัน อยากเอาเปรียบกันอยู่ตลอด จะข่มเหงกัน อยากเก่ง อยากเหนือ นี่คือความจริงที่พวกเฮาควรน้อมเข้ามาทำความสลดสังเวชใจตัวเองในการเกิด สลดสังเวชใจ เฮ็ดให้มันหน่ายเด้นี่ น้อมเอาความจริงที่เจ้าของเป็นมันหน่าย เขาก็เป็นจั่งซั้น เฮาก็เป็นจั่งซั้นคือกันนั่นแหละ คือจั่งเว้าอยู่เรื่อยๆล่ะ บุคคลผู้ไม่นินทาผู้อื่นไม่มีในโลก อย่าเว้าเข้าข้างเจ้าของหลาย ว่าบุคคลผู้ไม่นินทา ไม่ถูกนินทาไม่มีในโลก เว้าเจ้าของโลด ยอมรับตัวเอง กูนี่นินทาผู้อื่นขนาดเลย กูนี่เก่งขนาดนี้โลด บ่แม่นแต่ว่า โอ้ย อีนั่นมันเป็นคนเว้าพื้นคน นินทาคนดีๆ ใส่ร้ายคนดีๆ เจ้าของก็ใส่ร้ายดีๆนั่นแหละ นี่แหละจั่งว่าโลกนี่มันเป็นธรรมคู่ เอิ้นว่าธรรม ธรรมทั้งหลายก็เป็นของคู่ คำย้อง คำสรรเสริญ กับคำนินทาเสียดสีกล่าวตู่ใส่ร้าย คู่กันนั่นแหละ เฮ็ดจั่งใดเฮาอยู่เคิ่งมันให้ได้ ความได้ดังใจ ความพอใจ กับความบ่พอใจก็คู่กันอีก สุขกับทุกข์นั่นแหละ คู่กัน ได้มากับเสียไปก็คู่กันเด้ ได้ก็เพื่อสิบ่รอเวลาเสียนั่น จั่งซั้น ได้ลาภก็เสื่อมลาภ ได้ยศก็เสื่อมยศ จั่งซั้น เกิดก็เกิดมาตายนั่นแหละ มันจะเกิดมาหยังล่ะ เนาะ จั่งซี้ การเกิดคือการเริ่มตาย เริ่มตั้งแต่จุติ นั่นแหละคือเกิดชาติ ชาติแปลว่าเกิด จุติ การเคลื่อนที่เข้าสู่ครรภ์ นั่นแหละเริ่มเกิดละ นั่นแหละเริ่มตายละ การพบก็คือการเริ่มจาก แน่ มันเป็นคำคู่เด้ จั่งซั้น นั่นแหละ พวกเฮาจึงพยายามสั่งสมสิ่งที่มันเป็นบุญ เป็นกุศล เป็นความฉลาด เป็นความฉลาดคือการเห็นทุกข์ ทุกข์ของกายเจ้าของเอง ทุกข์ของใจของเจ้าของเอง ทุกข์ของความยึดมั่นถือมั่นของเจ้าของนี่แหละ ให้เห็นเจ้าของเด้ บ่ได้ไปสอนเห็นผู้อื่นเด้ มีแต่ความน้อมเข้ามาสู่ตนเด้ มีแต่โอปัญญิโก บ่ได้คือ แม่นหยังกะซ่างเกิดขึ้น น้อมเข้ามาเบิ่งเจ้าของ เบิ่งว่า คือจั่งอันสุภาษิตว่า บุคคลผู้ไม่ถูกนินทาไม่มีในโลก คือจั่งว่าเจ้าของดีแท้เนาะ เนาะ แม่นบ่ คนที่ไม่นินทาผู้อื่นเลย ย่อมไม่มีในโลก โดยเฉพาะกูนี่แหละ คือบ่ว่าจักเทื่อเนาะ จั่งซั้นเด้ จั่งซั้นแหล้ว คือยอมรับตัวเองนะ โอ้ มันแม่นความเพิ่นเด้นี่นะ ส่วนมากมันมองออกนอกตัวว่า ถ้าผู้นั้นมักใส่ร้ายป้ายสีคนเด้ เว้าพื้นคนเก่งๆ ว่าเด้ เจ้าของหั่นเก่งคัก นั่นแหละ เพราะว่าเพิ่นจะว่าให้เฮานั่นน้อมเข้ามาเบิ่งเจ้าของ จะไปว่าถ้าเขาดีและบ่ดี จะไปตัดสินให้คะแนนแต่ผู้อื่น มาให้คะแนนเจ้าของ เนี่ย มาเบิ่งเจ้าของ ดีหรือบ่ดีนะ การสั่งสม พวกเฮาสั่งสม สั่งสมกำลังนี่ สั่งสมบุญนี่ สั่งสมสิ่งที่เป็นกุศล เพื่อสิให้มันยกจิตออกจากความยึดมั่นถือมั่นในโลกอันนี้นะ ยกจิตออก จึงบอกว่าทุกคนสั่งสมสิ่งที่เป็นกุศลให้มากที่สุด สิ่งที่สั่งสมได้ง่ายที่สุดก็คือสอนกันอยู่เดี๋ยวนี้แหละ แนะนำกันอยู่เดี๋ยวนี้แหละ การทรงฌาน การเจริญฌาน มันเป็นการละอกุศลแล้วเด้นี่ นั่นแหละ สัพพะปาปัสสะ อะกะระณัง กุสะลัสสูปะสัมปะทานี่ เพิ่นว่าจงทำจิต คือจงคิดแต่สิ่งที่ทำให้ตัวเองไม่เร่าร้อน ไม่กระวนกระวายเด้ นี่ภาษาเฮาเด้อ จงคิดถึงแต่สิ่งที่ทำให้ตัวเองไม่เร่าร้อน ไม่กระวนกระวาย คิดถึงแต่สิ่งที่จะทำให้ตัวเองถึงความสงบ จึงว่าสัพพะปาปัสสะ อะกะระณัง กุสะลัสสูปะสัมปะทา สะจิตตะปะริโยทะปะนัง นี่เห็นบ่ พวกเฮานี่คิด ถ้าเฮาคิดอยากได้ของไผผู้ใดผู้หนึ่ง เร่าร้อนกระวนกระวาย ถ้าเฮาคิดไปถึงบุคคลที่รัก เฮาก็เร่าร้อนกระวนกระวาย คิดถึงบุคคลที่เกลียด ก็เร่าร้อนกระวนกระวาย อยากไปลักของเขา อยากไปได้ของเขา หรืออยากได้หยังก็แล้วแต่ว่าเร่าร้อนเบิดนั่นแหละ แม่นของบ่มีเจ้าของก็เร่าร้อนคือเก่าเบิดนั่นแหละ แม่นของขายอยู่ก็ซั่นนะ นั่นแหละ ว่าสั่งสมพวกเฮา โดยการทรงฌาน เจริญฌานนะ ทรงฌาน เจริญฌาน เจริญสติปัฏฐานสี่ เป็นเครื่องอยู่นะ เฮ็ดให้มันเป็นเครื่องอยู่ อยู่ที่อยู่ของใจเฮาเอง ที่อยู่ของความรู้สึกนึกคิด ที่อยู่ของความรู้สึกนึกคิด เอาความรู้สึกตัวทั่วพร้อมนี่มาอยู่กับตัวเอง เอาความคิดมาอยู่กับความคิดของเจ้าของเอง เห็นบ่ล่ะ จึงบอกว่าเอาให้มันเป็น เอาความคิดมาอยู่กับความคิด ความคิดอันเก่า จักว่าความคิดที่มันไปทรงจำจดจำความรู้สึกเก่าๆ ในชีวิตที่ผ่านมา แล้วเอาความคิดอีกตัวหนึ่งมาพิจารณา โดยเอาธรรมะเข้ามาเทียบ โดยเอาธรรมะคำสอนพุทธเจ้า ทุกข์สมุทัยนิโรธมรรค อนิจจังทุกขังอนัตตา อนัตตลักขณสูตร อทิฏฐปริยสูตร เอามาเทียบเจ้าของเองเด้ เอาความคิดมาเบิ่งความคิดเจ้าของเอง จากจิตสู่จิต จิตในจิตก็ว่าไป เรื่องสติกำกับจิต สติ คือนึกถึงดี นึกถึงเลว นึกถึงเสีย นึกถึงบ่เสีย นึกแล้วเปรียบเทียบด้วยเจ้าของเอง นั่นแหละ คือว่าให้ทุกคนน่ะสั่งสมกำลัง กำลังความสงบคือฌาน ฌานก็เป็นบาทเป็นฐานของสมาธิ สมาธิก็เป็นบาทเป็นฐานของปัญญานั่นแหละ สมาธิกับปัญญาก็เนียนแน่นึ่งไปหากันเองนั่นแหละ เป็นจั่งซั้น หาเครื่องอยู่ คนที่ เรียกว่า ถ้าจะเว้าเรื่อง มันก็อยู่ในหมวดของอจินไตยสี่ ก็เว้าเป็นธรรมดา หมวดที่หนึ่งก็วิสัยของพระพุทธเจ้า โพธิสัตว์ทั้งหลาย บ่จำเป็นต้องไปยุ่งกับเพิ่น ปัดออก อันนี้ ผู้ใดมีส่วนการคิด จะไปหาเหตุ จะไปหาผล จะไปหาข้อสรุปกับเพิ่น หาบ่ได้ มันเป็นส่วนให้เฮาเป็นประสาท เป็นบ้า เพิ่นว่า เข้าใจบ่ล่ะ อจินไตยที่หนึ่ง สิ่งไม่สมควรคิด มันไปหาเหตุหาผลสรุปกับเพิ่นบ่ได้เด้ วิสัยพระโพธิสัตว์พระพุทธเจ้านี่บ่ได้ นั่นแหละ การกำเนิดของโลก หรือว่าเรื่องของโลก ไปหาหม่องต้นบ่ได้ หาปลายบ่มีเด้ นี่ก็บ่สมควรคิด เรื่องของกรรมเนี่ย คำว่าเรื่องของกรรม บ่ว่าเรื่องกรรมของกรรมหมาตัวนั้นหมาตัวนี้ แมวตัวนั้นแมวตัวนี้ คนผู้นั้นคนผู้นี้ กรรมใหญ่กรรมรวม กรรมหลายๆ อย่างในทุกชีวิตสรรพสัตว์นั่นแหละ นี่ก็บ่ได้ แล้วก็วิสัยของผู้ได้ฌาน คนที่ทำฌาน บัดนี้เฮาตัดเรื่องทรงฌานโลดบัดนี้ หนึ่ง สอง สาม สี่ เฮาบ่ต้องไปยุ่งกับไผ เรื่องของพุทธเจ้าก็ต่างหาก วิสัยโพธิสัตว์นั่นต่างหาก เรื่องของโลก เรื่องของกรรม บัดนี้เอามาเรื่องของการทรงฌานที่พวกเฮากำลังเฮ็ดอยู่นี่เอง คนที่ทรงฌาน คนที่มีกำลังฌานมากๆ ส่วนมากเฮ็ดหยังก็สำเร็จ เพราะว่าหยัง กำลังบุญ กำลังความสงบมันเกิด เมื่อมีคนมันมีความสงบแล้ว สติและปัญญามันย่อมเลือกเฟ้นพิจารณาหลายอันหลายอย่างในการกระทำเด้ แล้วก็เป็นไปด้วยความบ่เบียดเบียนทำลายผู้ใดเสียชีวิตทรัพย์สิน และแค่นึกๆ หยังเนี่ยมันก็อยากได้ของมันเองนั่นแหละ เข้าใจบ่ล่ะ เป็นหยังคนทรงฌาน คนเจริญฌาน จั่งเฮ็ดอิหยังก็อยากสำเร็จโลดนะ ไปทางสำเร็จนั่นแหละ มันสั่งสมตัวนี้ นั่นแหละเพิ่นจึงบอกว่า วิสัยของผู้ได้ฌาน เฮ็ดอิหยังก็รู้สึกว่าสำเร็จ เฮ็ดอิหยังก็คือมันอยากแปลกประหลาดกว่าหมู่ คือมันอยากได้ง่ายๆ เฮ็ดอิหยังพิเศษพิเศษ นี่คือว่าอภินิหารต่างๆ เกิดขึ้นจั่งซี้นะ สิ่งที่เหนือธรรมชาติโดยปกติ เรียกว่าอภินิหาร เฮาบ่นิยมดอก แต่เฮาสิสั่งสมไว้นี่ เพื่อให้เกิดความสงบภายในตัวเอง เพื่อถ้าเฮามีความสงบภายในตัวเอง เฮาก็มีเวลาพิจารณาในตัวเอง พิจารณาเรื่องของกายตัวเอง พิจารณาเรื่องความคิดของตัวเอง เนี่ย กายกับใจของเฮาเองนั่นแหละ มันก็สิค่อยๆ เห็น เมื่อพิจารณาตัวเองแล้ว มันก็เอิ้นว่ารอบรู้ในกองสังขาร สังขารภายนอก คือธาตุทั้งสี่ สรรพสัตว์ทั้งหลายทั้งปวง สังขารภายนอก เอิ้นว่ารอบรู้ในกองสังขารทั้งภายนอก แล้วก็สังขารภายในเฮาเองอีก เนี่ย ก็ว่าปัญญาแปลว่าความรอบรู้ในกองสังขาร เห็นเหตุแห่งความเป็นไปนั่นนั่นนี่นี่ หมู่สัตว์ทั้งหลาย แล้วก็เห็นเหตุแห่งความเป็นไปของเจ้าของเอง เนี่ย เอิ้นว่ารอบรู้ในกองสังขาร เห็นปฏิจจสมุปบาทก็แม่น สายเกิดก็แม่น สายดับก็แม่น ได้แม่นได้ทั้งนั้นแหละ วิสัยของผู้ได้ฌานนะ สิเฮ็ดอิหยังได้เกินหมู่ กว่าหมู่ นะ จึงบอกให้พวกเฮาพากันสั่งสมไว้ ที่บอกให้ทรงฌาน ทรงฌาน มันเป็นเหตุให้การเจริญปัญญานั่นแหละ ฌานเป็นบาทเป็นฐานของสมาธิ สมาธิก็เป็นบาทเป็นฐานของปัญญานั่นเอง มันจึงเฮ็ดอิหยังประหลาดประหลาดได้กว่าหมู่อยู่ดอก แต่มันเป็นของที่ เป็นหยังคือว่าคนทรงฌานมักสิประสบความสำเร็จ ฌาน การเพ่งอยู่ในอารมณ์อันเป็นหนึ่ง ทำจิตให้เป็นหนึ่ง เพ่งอยู่ในกาย คือในกายของเจ้าของเอง คือลมหายใจนี่ ในเวทนาของเจ้าของเอง คือควบคุมความรู้สึกเจ้าของเอง จิตในจิตนั่นแหละ ตัวนี้คุมเบิดแล้วละ เรียกว่าสติกำจัดจิต ธรรมก็คือสิ่งทั้งหลายทั้งปวงที่กระทบ บ่ว่าจะเป็นเรื่องภายนอกและภายใน ภายนอกคือโลกธรรมแปด ภายในคือใจของเจ้าของเอง ระหว่างความยึดมั่นของคำว่าสุขและทุกข์นั่นเอง มันมีจริงหรือบ่มีจริง นี่คือภายใน นั่นแหละ เป็นจั่งซี้ และถ้าเว้าเรื่องประกอบอาชีพการงานโดยโลกๆ คือกัน คนทรงฌาน คนมีฌานนะ มักสิประสบความสำเร็จกว่า เพราะว่าเขามีสติในการยับยั้งอารมณ์ได้ เห็นบ่ ไปติดต่อการงานหยังก็ช่าง เขาสิควบคุมอารมณ์เจ้าของได้ คนทรงฌาน นี่ เฮาเอาไปประกอบอาชีพการงานก็เป็นแบบนี้ เฮาใส่มัน ใส่มันไปในทางที่ถูกนั่นแหละ เฮาบ่ได้ควบคุมไผดอก เฮาควบคุมตัวเอง คนเฮา ที่ว่าคนเป็นเบิดบุญ จักบ่ล่ะ เฮ็ดงานหยังก็ล้มเหลว ล้มเหลวเด้ คนเป็นเบิดบุญ ประกอบอาชีพหยังก็ล้มเหลว ไปติดต่องานหยังก็ล้มเหลวเด้ เพราะว่าหยัง มันบ่มีสติควบคุมอารมณ์เจ้าของเอง มันอยากได้ดังใจ ดังใจเขาโลดเด้ เวลาไปติดต่องานที่มันไปสรุปไว้แล้ว วางแผนเจ้าของไว้แล้ว สรุปไว้แล้ว ถ้าบ่ได้ดังนี้กูสิสูนขึ้นเลย พอมีความคิดเห็นเกิดขัดง้างกันขึ้นมาปุ๊บ สูนใส่กันเลย เลยบ่สำเร็จหยัง เห็นบ่ล่ะ นั่นแหละ อารมณ์ความรู้สึกมันแผ่ มันรับกันได้เด้ มันในหั้นแหละ บ่หาตัวหยังกับมา มันก็พอรู้อยู่ดอก เฮ็ดตาสิเงี่ยงใส่กัน มันฮู้จักโลดดอกเนาะ จั่งซี้ คนบ่พอใจมึง มึงก็ฮู้จักอยู่เด้เนาะ หังบ่เว้า ก็ฮู้จักในความรู้สึกนั่นแหละเนาะ ซั่นแหละ ยิ่งประเภทคนทรงฌานยิ่งมีกำลัง ยิ่งรู้ได้เร็ว เพราะว่ามันพร้อมอยู่แล้ว ว่าคนทรงฌานเฮ็ดหยังก็อยากไปสำเร็จอยู่โดยทางโลกก็คือกัน เพราะซั่นพระพุทธเจ้าเฮาสมัยเสวยชาติเป็นโพธิสัตว์นี่ เพิ่นสิทานเนื้อตัวเองกับพวกฤาษีชีไพรผู้ได้ฌานบ่ แม่นบ่ล่ะ เพิ่นเกิดเป็นตัวเหี้ย แล่นใหญ่ แล่นเข้ากองไฟ ฤาษีนั่นออกจากฌานสมาบัติ 8 ออกมา มาก็ โอ้ ฮู้จักแล้วผู้นี้จะต้องการเฮากินเนื้อ เพื่อเขาสิได้สั่งสมบุญของเขามาก เห็นบ่ล่ะ เกิดเป็นไก่จั่งซี้ ก็ลงหั่นก็มี เกิดเป็นนกขุ่มกระโดดลง โอ้ หลาย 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 นับบ่ได้ล่ะ แต่ว่ามันมีในบันทึกเลย เว้าแต่เฉพาะมีในบันทึกซื่อๆ ยิ่งกว่านั้นอีก ยิ่งกว่านั้นอีกเด้อ นั่นแหละ ที่ภูริทัตนาคใหญ่จั่งซี้ เพิ่นรักษาศีลเอง เพิ่นก็ทดลองความอดทนของเพิ่นเอง นั่นนี่มั่ง หลายอย่าง แล้วเพิ่นก็เพ่งอยู่ในฌานของเพิ่นเอง อันนี้ ว่าเจ้าของสิมั่นคงบ่ มีอีกอย่างหนึ่งบ่ ว่าเวลาผู้อื่นมาทำลาย กูสิคิดจั่งใดจั่งซี้ ปุริทัศน์นาคใหญ่ ผู้ทรงศีล ทรงศีลก็ทรงฌานนำเด้ แหละจั่งซั้น แล้วก็ โอ้ย หลายอย่างอยู่ดอก แต่ว่าขันติวาทีดาบสก็หังยอดโพดกันก็เลย แต่ว่าเขาปาดคอ ตัดคอถิ่ม จั่งยังบ่โกรธ จั่งบ่เกลียดเขาอยู่นี่นะ แหละ แล้วมันเลยเฮ็ดให้มีกำลังมาก เข้าใจบ่ เพิ่นจึงเฮ็ดอิหยังได้สำเร็จแบบพิเศษกว่าหมู่ นั่นแหละ เป็นจั่งซั้น ว่าพวกเฮาสั่งสมไปเถิด เฮาสั่งสมไว้นี่ เพื่อสิระงับดับอารมณ์เจ้าของเอง บ่ให้อารมณ์มันเกิด แล้วคนทรงฌานอย่าลืมว่าเฮ็ดอิหยังสิได้กว่าหมู่อยู่ พอใจมันเย็น บุญมันเกิด พวกประกอบอาชีพการงานเด้อ คนที่เป็นหนี้เป็นสินอยู่นั่นน่ะ คนที่หาอยู่หากินบ่เจริญ บ่ได้ดังหวัง บ่เป็นไปตามที่เจ้าของคาดคะเนเอาไว้ พากันฝึกทรงฌานแน่ ฝึกทรงฌานเจริญฌาน โดยอาศัยสติปัฏฐานสี่ คือการรู้ลมหายใจเข้าออก เพ่งอยู่กับลมหายใจเข้าออก เมื่อเพ่งอยู่กับลมหายใจเข้า ลมหายใจออก ลมหายใจเข้า อาการปีติมันก็เกิด วิตก คือการมีสติรู้ลมเข้ารู้ลมออก วิจารประคองความคิดเอาไว้ อย่าให้ไปคิดหม่องอื่น คิดหาแต่ลม ปีติเกิด นั่นแหละฌานที่หนึ่ง ส่ำนี้ก็ระงับดับทุกข์ได้หลายคักแล้วเด้นั่นน่ะ เมื่อปีติเกิดแล้วนั่นน่ะ เป็นเครื่องยืนยันว่าเป็นผู้ไม่ห่างจากฌาน เป็นผู้ทรงฌานเจริญฌาน เจริญสติปัฏฐานสี่ นั่น ไปหั่น ทีนี้ เมื่อเฮามีความสงบแล้วบุญมันเกิดนะ บุญก็คือความสงบ คือความเย็น ความดับความกระวนกระวายเร่าร้อน ดับอาสวะนั่นแหละ จักว่าล่ะ อารมณ์ที่ยังไปข้องเกี่ยว อาสวะนั่นน่ะ ข้องเกี่ยวอยู่กับรูปนั่น รูปร่างลักษณะท่าทางของบุคคล ของสัตว์ ของสิ่งของของ อารมณ์ที่จะไปข้องเกี่ยวกับนาม รูป แล้วก็นาม เวทนา พอใจบ่พอใจ เห็นบ่ นั่นแหละ ความคิดตั้งปรุงแต่งต่างๆ นานา มันก็ถูกระงับลง แม่นบ่ล่ะ สัญญาคือความเรื่องเก่าๆ ก็บ่เอาเรื่องเก่าๆ มาคิด นั่นน่ะ รูป เวทนา สัญญา สังขาร ความคิดเรื่องเก่าๆ นะ วิญญาณ ความรู้สึกถูกดับไป เป็นอุเบกขา เข้าใจว่าแท็กซี่เนี่ย รูปกับนามเฮาเองเนี่ย แค่ปฐมฌานก็ได้แล้ว ผ่านตัวใด นิวงศ์นิวรณ์ก็คือความกังวลนั่นแหละ นิวรณ์ก็เลย นิวรณ์ตัวแรกมันหยังสั กามฉันทะแม่นบ่ แน่ กามฉันทะมันก็เกี่ยวข้องกันกับรูป รส กลิ่น เสียง สัมผัส กับอารมณ์เนี่ย ตัวเดียวนี่แหละ ถ้าเฮาบ่มีความเข้าไปข้องเกี่ยวกับตัวนี้แล้ว บ่มีความฉันทะนี่ ความยินดี ความพอใจนี่ จักว่าล่ะ ถ้ามันผ่านตัวนี้แล้ว มันก็บ่ลังเล มันก็บ่สงสัยหยัง วิจิกิจฉาก็บ่เกิด ถีนมิทธะ ความเศร้า ความเหงาก็บ่เกิด ตั๊ว แม่นบ่ ปฏิฆะ เมื่อมันบ่มีตัวอันคิดถึงผู้นั้นซังผู้นี้ ปฏิฆะมันสิเกิดได้จั่งใด ปฏิฆะคือความบ่พอใจ ความอาฆาตนั่นแหละ ในเพียงสั้น อิจฉาริษยาก็เกิดบ่ได้ นั่น อยู่ในหั่น แน่ แค่ปฐมฌานก็สวยงามแล้วนะ ก็เป็นบุญใหญ่แล้ว คนที่มีตัวนี้ รู้ลมเข้าออกกับจับจุดอุณาโลมได้ อุณาโลมนี่ก็คืออาการปีติ ที่เฮาใช้เทคนิคพิเศษนั่นแหละ บุญมันเกิด เมื่อบุญมันเกิดแล้ว มารทั้งหลายก็บ่อาจสามารถทำลายเฮาได้เด้ แล้วก็เจ้ากรรมนายเวรทั้งหลายนี่ โลกทิพย์นี่เขาอาศัยแสงเด้ เป็นเครื่องแสง แสงอันเกิดจากความสงบของใจเฮาเอง มันจะออกจาก ถ้าว่านั้นมันสิแผ่ออกจากหัวใจนี่แหละ ไป แผ่ออกจากหัวใจ ในวาหนึ่งของเจ้าของเอง แค่ปฐมฌานก็หนึ่งวาแล้ว ทุติยฌานก็ไปอีก วาคือ ตติยฌาน วาศอก ส่วนจตุตถฌานเอาไว้อันนั้น มันตัดความรู้สึกแล้วอันนั้น อันออกอย่างกว้างขวางเด้อันนั้น ออกแบบ เอาไว้อันนี้ บาดนี้หมู่เจ้ากรรมนายเวรทั้งหลาย เปรียบเสมือนเจ้าหนี้ของเฮาเอง ที่เขาตายไปแล้วจั่งซี้นะ เขาก็มาเอาบุญ หรือว่ามาเอาหนี้จากเฮานั่นแหละ เขามาเอาบุญ มาเอาหนี้ เมื่อเขาได้หนี้ไปแล้ว จากเคยมีเจ้ากรรมนายเวรเป็นล้านๆ ก็ลดหน่อยถอยลง ถอยลง หน่อยลง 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 ยิ่งเฮาสั่งสมบุญมากขึ้นมากขึ้น หนี้ใหญ่ๆ ก็ลดน้อยถอยลงถอยลงตั๊ว เมื่อบ่มีคนขวาง จัก บ่มีคนขวางในการทำการทำงาน ติดต่อการงาน ขายสิ่งขายของ หรือหยังก็แล้วแต่ที่เป็นไปในทางการเจริญซึ่งโภคทรัพย์ เป็นเหตุที่มาแห่งโภคทรัพย์ ได้สมบัติเงินทองมาจั่งซี้ ได้หน้าที่ตำแหน่งการงานที่ดี ที่เจ้าของพอใจ นั่น มันบ่มีผู้ขวาง มันก็เลยค่อยๆ สำเร็จไป สำเร็จไปเพราะความสงบเย็นของเจ้าของเอง จักว่าล่ะ บุญมันเกิด สติปัญญามันก็เกิด ข่มตัวเองได้ตั๊ว สติก็เลยข่มว่าอันนี้ผิด อันนี้ถูก ควรบ่ควร ข่มอารมณ์เจ้าของเองเด้ เวลาเขาเว้าใส่มา เขาเว้าให้ผิดใจมา หรือว่าเขาเว้าบ่เป็นไปที่ตัวเองเคยคาดคิดเอาไว้ว่าต้องไปแบบนี้ ได้แบบนี้ มันก็ข่มเอา เห็นบ่ล่ะ เพราะว่าหยัง เพราะกำลังฌานของเฮาเองนี่แหละ ทำไว้ทำมา เกิดสั่งสมมากขึ้นมากขึ้น จากฌานที่ 1 เป็นฌานที่ 2 เป็นบุญขั้นที่ 2 ไปแล้วบัด นั่นแหละ ว่าทุกคนสั่งสมไปเถิด คนทรงฌาน เจริญฌาน เจริญสติปัฏฐานสี่ จึงเป็นบุคคลที่ เป็นคนที่มีโภคทรัพย์ โภคะ เครื่องไม้ใช้สอย รู้จักบ่โภคะ เครื่องไม้ เครื่องสอย เครื่องนั่น เครื่องนี้ อำนวยความสะดวก เป็นเหตุที่มาของทรัพย์ทั้งหลาย อันเป็นเงินและทอง นั่นแหละ เป็นจั่งซั้น ถึงว่า ผู้ใดอยากมีเงินมีทอง ผู้ใดอยากเบิดหนี้เบิดสิน ก็พากันฝึกอันนี้แหน่นะ 3 เดือน 4 เดือน เปลี่ยนแปลงละบัดนี้ เปลี่ยนแปลงแน่นอน แม้กระทั่งคนที่ป่วย คนที่ป่วยเป็นโรคที่บ่ทันได้หนัก หรือหนักก็ช่าง หรือถึงตายเลยก็ช่าง ถ้ามันอยู่ในลมหายใจได้ มันก็บ่ทุกข์ทรมานในความเจ็บความปวดเด้อ แต่ส่วนมากอยากหายนะ ส่วนมากอยากหายจากความที่มันหนัก ความที่เป็นเบาๆ นี่หาย ความที่บ่เป็นเลยก็คือบ่เป็นเลย สมมุติว่าคน 40 ปีนี่ จั่งสิเริ่มมีโรคเนาะ ก่อนใช้บุญเก่าเบิด จักบ่ มันใช้บุญเก่าเบิด 40 ปีหรือ 40 กว่าขึ้นไปนี่ ตอนที่มีอายุดี ตั้งแต่ 10 กว่าปี 20 ปี หาเงินขึ้นมาได้ใน 40 ปีปุ๊บ มีได้เงิน คนพวกนั้นที่บ่มีธรรมะสิเหลิงเด้ เหลิง คิดว่าเงินนี่หาง่าย แล้วก็สิบ้านำอำนาจ ในเอาเงินไปอวดไปอ้าง หรือวางแก่ข่มเหงนั่นแหละ บุญตัวนั้นเลยหาย ลดลง ลดลง ลดลงปุ๊บ เงินมีอยู่ก็ซ่างมัน เจ้าป่วยเป็นโรคอันใดอันหนึ่งที่หนักๆ เงินที่เจ้าหามาเลยเอาไปใช้รักษาตัวเอง ถ้าคนปฏิบัติธรรมไปนำบ่ค่อยป่วยดอก เงินที่หามาก็ได้ แล้วเงินที่หามาทั้งหลายเหล่านี้เอาไปทำบุญทำทานมั่ง เอาไปทำบุญจั่งซี้จั่งซั้นแล้ว อุทิศบุญให้เจ้ากรรมนายเวรนำ นี่คือคนเอาธรรมะเป็นเครื่องอยู่นำ เข้าใจว่านี่ มันเลยบ่ค่อยเจ็บไข้ได้ป่วย เงินที่หาไว้ก็ยังคงเดิม มีแต่สิเพิ่มอีก เป็นจั่งซั้น เพราะซั้นสิว่าอยากรวยก็ให้รัก ไผอยากรวยก็ให้ทาน อยากสวยก็รักษาศีลน่ะ แม่นบ่ล่ะ จั่งซั้นตั๊ว นี่แหละบอกว่าเหตุความเจริญแห่งโภคทรัพย์ เป็นที่มาแห่งความมีอยู่มีกิน เป็นที่มาแห่งความได้มาในทรัพย์สินเงินทองต่างๆ นะ ทุกคนมาทรงฌาน มาเจริญฌาน เจริญสติปัฏฐานสี่ ฌานของเฮาโดยการเพ่งอยู่ในสติปัฏฐานสี่เด้อ เฮาบ่ได้ทรงฌานเพ่งไปในฌานในกสิณฌานดอก พวกกสิณก็มีอยู่ แต่ว่าเฮาสิเอาแบบมันสิเรียกว่าพลิกได้เด้ พลิกได้เลยเด้ พลิกบรรลุโสดา สกิทาคา อนาคา จนถึงอรหันต์ก็ได้เด้ การทรงฌานโดยอานาปานสตินี่ พลิกไปหาอรหันต์ก็ได้ รู้จักบ่ล่ะ มันธรรมดาเด้ แต่ว่าการทรงฌานโดยการเจริญกสิณ หรือว่าเพ่งไปอยู่ในกสิณ มันจะไปทางอันฤทธิ์ๆ เดชๆ มันจะไปทางตั๋วทางหลอกเจ้าของเองดอกอันนั้นน่ะ มันอยากเห็นนั่น มันอยากเห็นนี่ มันอยากหลงไปอันน่ะ บ่คือตัวนี้ ตัวนี้ก็เห็นคือกันนั่นแหละ เพียงแต่ว่ามันมีอิหยังที่มีสติมากกว่ากัน จั่งซั้น แล้วการทรงฌานโดยการเพ่งกสิณ ต้องอาศัยสถานที่ที่เงียบๆ บ่ยุ่งบ่สนกับไผ อยู่ผู้เดียว ใช้เวลา เห็นบ่ เข้าใจบ่นี่ อุ้ย จักสิอธิบายไปหยังดอกว่า พอส่ำนี้หนึ่งก็เลยเนาะ แล้วเบิ่งผู้ใดก็พอส่ำนั้นเนาะ พอกำกานี่ กำกาก็ย้านบ่แม่นอยู่ จักอธิบายหยัง พวกเขาเจริญกสิณ พวกเขาทรงกสิณนั่นน่ะ เพ่งกสิณน่ะ เขาใช้เวลา จนกว่าจับภาพได้ ติดตาเลย นึกเมื่อไหร่ได้เมื่อนั้น ต้องใช้เวลาจัก 3-4 เดือน แล้วบ่ขาดอีก เฮ็ดอย่างน้อยๆ มื้อหนึ่ง มื้อหนึ่ง บ่ต่ำกว่า 6 ชั่วโมงเด้ จั่งได้ พวกจั่งซั้นนะ อันนี้ พวกเขาฝึกก็มีอยู่ แต่ของเฮาน่ะ จั่งมันเป็นหยังมันก็ได้ของมันโลดนะ เฮา เหลียวเห็นน้ำทีเดียวเฮาก็จื่อได้โลด เหลียวเห็นดินทีเดียวเฮาก็จื่อได้โลด มันแปลกประหลาดอยู่ นั่นแหละ มันเป็นของสั่งสมมาแต่เก่าก็แม่น ตะไมก็มีผู้เปิดนะ ตะไมนี่มันมาจากไส ตะไมนี่มันมาจากเฮาอ่านหนังสือนำ เฮาฟังธรรมนำ ตะไมนี่ เริ่มต้นแรกก็ไปนอนเมกอยู่นำน้ำ อยู่ซานน้ำ หนองไฟวัด บัดนี้มีผู้แนะให้นิดหน่อยมันก็แตกแขนงไปเอาเองนะ เป็นซั่น พู้นเขาไถนากากลาก นี่ก็จำได้ขี้ดินเสย เป็นซั่น แล้วมัก แปลกๆ เวลาดวงอาทิตย์ขึ้นจ้องอยู่เป็นชั่วโมงพุ้นเด้ ติดตาเลยนะ ดวงอาทิตย์ขึ้นนี่จ้องตลอด ห่างจะจ้องฮอด 10 โมงก็มีเด้ จนว่าเห็นจุดดำๆ ของมันได้พุ้นเด้ จนเห็นจุดดำของมันได้ จุดดำของดวงอาทิตย์นั่นล่ะ เป็นจั่งซั้น อันนั้นด้วยความบ่รู้ดอก พี่มันมารวบรวมเอาใหม่ซื่อๆ เด้ จั่งมาพลิกเอาใหม่ คือเฮามีสมบัติอยู่ แต่ว่าเฮาใช้บ่เป็น เมื่อมีพ่อแม่ครูอาจารย์แนะนำให้ จั่งใช้เป็น แปลกประหลาดบ่ล่ะ ได้โดยบ่รู้ ดีกว่ารู้แต่ว่าบ่ได้ รู้จักบ่ล่ะ ได้โดยบ่รู้ บ่ฮู้ว่าเจ้าของมีสมบัติ แต่ว่าพวกอันรู้ แต่ว่าบ่ได้ บ่มีนี่ มันคนละเรื่องกันเด้อ แปลกเด้อ นี่แหละ พ่อแม่ครูอาจารย์มาแนะให้ซื่อๆ เด้ เปิดสมองให้ เพราะคนมันโง่เนาะ จั่งซั้นแหละ แม้กระทั่งการทำวัตรของเฮาอยู่ซุมื้อนี้ เฮาก็ยังให้หลวงตาบัวพุ้นเด้ เป็นผู้พาทำ รู้จักบ่ล่ะ ให้อีพ่อใหญ่บัวพุ้นเด้อ พาทำ คือเขาตำหนิ เอ้ย ภาษาจั่งซั้น ทำวัตรเอาเองก็เป็น ยังเปิดเทปอยู่ ก็เปิดว่ากูเฮ็ดบ่เป็น กูก็ให้พ่อกูพาเฮ็ดเนาะ แม่นบ่ล่ะ เสียงที่พวกเฮาเปิดทำวัตรอยู่ซุมื้อนี่ มันเสียงหลวงตาเด้อนั่นเด้อ นั่นแหละ บ่แม่นเสียงข่อยเด้อนั่น เพราะเสียงข่อยหล่อกว่านั้นอีก ให้เพิ่นทำ ให้เพิ่นพาทำตั๊ว แหละ เว้า เสียงทำวัตรนั่นเป็นสมัยแต่หลวงตาลาว 50 ปี 40 กว่า 50 ปีพู้นเด้อ ที่เขาเจ้าอัดไว้ เอาเทปอัดเด้นั่นน่ะ ใครตัวมันได้ปาน ตะกี้มันออด ออด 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 เสียงเทป ยี่ห้ออิหยังบุเทคๆ นี่แหละ เสียงเทป ตอบคำถามเขาที่เขาเอาใส่เฮาซื่อๆ ดอก ที่จริงบ่ได้ตอบคำถามดอก เว้ามันฮู้ เขาว่า เฮ้ย หากะบวช ทำวัตรก็บ่เป็นนะ ก็บ่เป็นตั๊ว กูจั่งให้พ่อกูพาเฮ็ด กูก็กูเฮ็ดบ่เป็นเนาะ และรู้จักคำตอบซะบัดนี้ เสียงทำวัตรที่เป็นหยังเฮาคือเปิดเทปใส่นั่น เพราะว่าเฮาให้หลวงตาพาเฮ็ด เฮาเฮ็ดบ่เป็น เลยเอาหลวงตาพาเฮ็ด เฮาก็เลยเฮ็ดนำหลวงตา จักว่าเนาะ ไอ้ที่จั่งซั้นตั๊ว ตอบคำถามกระแทกไปพร้อมนะ จั่งซั้น เรื่องของเฮาก็คือเรื่องทรงฌานเด้อ สั่งสมกำลังบุญเด้ ฌานนั่น สั่งสมไปเรื่อย ฌานก็เป็นพื้น เป็นฐาน เป็นบาทฐานของสมาธิ เมื่อสมาธิเกิดความจิตตั้งมั่น จิตตั้งมั่นแล้วมันก็เป็นเหตุให้เกิดความเห็นนั่นแหละ คือปัญญา เห็นรอบรู้ เห็นอนิจจัง เห็นทุกข์ เห็นอนัตตา เห็นอนัตตามันบ่ได้ยากเด้อ ภาษาอนัตตาเนาะ เห็นความบ่เที่ยงแท้แน่นอนของร่างกายเจ้าของ เห็นความเจ็บ มันก็บ่เจ็บอยู่จั่งซั้นตลอดเด้ล่ะ มันบ่แซ่อยู่เลย อยู่ว่าคอขาดเด้ล่ะเนาะ มันบ่ซั้น คือปวดแข้วมันบ่ปวดอยู่เลยเท่าเดี๋ยวนี้เด้ แล้วก็มันก็บ่ได้มาปวดแต่เกิด มันก็เป็นระยะของมัน ก็ไปถอนถิ่มแล้วมันก็แล้ว ก็อนัตตาของตัว คือแค่ว่ายอมรับแล้วก็ปรับใช้ในร่างกายซื่อๆ เด้ มันบ่ได้ยากหยัง เห็นอนิจจัง เห็นทุกข์ เห็นอนัตตาของตัวเอง มันบ่ได้ยากเด้ พวกเฮายอมรับอยู่ ถ้ายอมรับมันก็คือใช้และบำบัดมันไปตามเหตุตามปัจจัยเท่าที่ได้ที่มีที่เป็นนั่นตั๊ว ภาษาเห็นอนิจจังเห็นอนัตตาซื่อๆ เห็นเจ้าของเฒ่า ไปเห็นหัวหงอกแล้วมันบ่ยอมรับนี่ติเนาะ มันไปหาอิหยังแนวมาย้อมผม ย้อมผมแดง ผมเขียว ผมแหล่ เนาะ ย้อมคืออันขนหมานี่ก็มี คือหัวอีนั่นแหละ กูก็ว่าหมานั่นก็เลย นอนอยู่เทื่อหนึ่งมันนอนอยู่ หัวมันสอดออกมาจากอันนั่นนะ เฮาบ่เห็นตัวคนเนาะ กูก็ว่าหมาเนาะว่า ฟาดเกิบใส่นะ แต่ว่าลุกขึ้นก็แหงอีหลีเด้อละ จั่งซั้นแหละ มันบ่ยอมรับ ใจเมื่อบ่ยอมรับกายเฒ่า ใจก็บ่เฒ่าเด้ ยังทะเยอทะยานหาเรื่องไร้สาระเด้ คนมันธรรมดาเด้เนาะ จั่งซั้นแหละ สั่งสมเด้อ คนที่ทรงฌาน มักสิเฮ็ดอิหยังสำเร็จง่ายเด้ เพราะมันเป็นคนบุญ บุญอันเกิดจากการทรงฌาน บุญอันเกิดจากการภาวนาละ อันนี้ก็เลย สติปัญญามันเกิดขึ้นนะ บ่ว่าอยากได้หยัง อันเป็นไปโดยสัมมาทิฏฐิได้ ได้มาโดยการบ่เบียดเบียนทำลายไผเลย มันสิมาของมันเอง คำว่ามาของมันเองน่ะ ที่จริงมันมีเหตุอะ อันเองหรือว่าเกิดขึ้นโดยลอยๆ มันบ่เกิดขึ้นดอก ทุกอย่างมีเหตุ เพียงแต่ว่าบางทีก็อธิบายเหตุผลให้ฟังอยู่ เหตุที่มาของการได้มา นั่นคือผล เหตุเพราะว่าเฮามีความสงบ จิตสงบดีแล้ว บุญมันเกิด บุญมันเกิด เจ้ากรรมนายเวรมันได้บุญ บ่ได้ว่าถ้าเจ้ากรรมนายเวรได้บุญ บัดนี้ผู้เป็นพ่อเป็นแม่ในอดีตชาติการก่อน ที่เสวยทุกขเวทนาอิหยังอยู่ก็ซ่าง เขาเจ้าก็มาได้ส่วนบุญส่วนหยัง เกิดกลายเป็นว่าเปลี่ยนภพเป็นภูมิได้ จากเคยเป็นเปรต เป็นอสุรกาย เป็นสัมภเวสี หรือตกนรกอยู่ก็ซ่าง บุญตัวนี้แผ่ไปเรื่อย แผ่ไปเรื่อย แผ่ไปเรื่อย มันก็ค่อยขึ้นมา ขึ้นมาตั๊ว คือเฮาไถ่นั่นแหละ เพิ่นนี่เพิ่นเป็นหนี้เป็นล้าน เฮาก็ค่อยไถ่หนี้เพิ่นทีละ 10 บาท 20 บาทไปเรื่อยๆ เรื่อยๆ เอาไปมันก็ใช้หนี้ให้ได้นะ จั่งซี้ นี่แหละ แล้วผู้ที่ตกเบาๆ อยู่จั่งซี้ ก็ได้ไปเลย ขึ้นเปลี่ยนภพภูมิใหม่ไปเป็นเทวดาไปเลยก็มี พรหมไปเลยก็มี ของเก่าเขาเจ้าก็มี ผู้เป็นสัมภเวสีจั่งซี้ อันใดที่มันเป็นญาติๆ กัน หรือเคยกระทำกรรมร่วมกัน บ่ว่าเลว บ่ว่าบาป บ่ว่าบุญ มันดึงดูดมาหากันเอง นี่แหละจั่งว่าคนทรงฌานคือคนสร้างบุญตลอดเด้อ เป็นคนที่มีบุญตลอด บุญคือความสงบ สงบเย็นใจในเจ้าของเองเด้อ เมื่อสงบเย็นใจในเจ้าของเองแล้ว ตัวนี้มันแผ่ โรคจิต โรควิญญาณ โรคทิพย์ เขาเห็นปุ๊บนี่ โอ้ ญาติกู ลูกกู หลานกู หรือหมู่พวกกู หรืออันนี้เจ้ากรรมนายเวรกู วิวมาหากัน เมื่อใดที่เขามีความสงบ แสงบุญเกิด เมื่อแสงบุญเกิด บ่ว่าสิเป็นญาติ หรือว่าเพื่อนร่วมการกระทำร่วมกัน มีเรื่องของเกี่ยวกัน ปุ๊บ มาได้บุญแล้วไปเกิด ไปเทวดาก็มี เกิดมนุษย์ก็มี บัดนี้พวกเจ้ากรรมนายเวรก็ได้บุญแล้ว ไปเกิดเทวดาก็มี มนุษย์ก็มี จั่งซั้น กลับมาซอยเฮาเองเด้บัดนี้ นี่แหละจึงบอกว่า วิสัยของคนได้ฌานมักสิมีหยังแปลกๆ สำเร็จเร็วพร้อม เพราะเขามีสติระลึก และมีการข่มจิตข่มใจจากความโกรธ ความบ่ได้ดังใจของเขานำ เขาสั่งสมตัวนี้ และการทรงฌานโดยอาศัยอานาปานสติ พลิกจิตได้โสดาสกิทาคาอรหันต์ก็ได้ และหลายๆ อย่างที่บ่คาดคิดว่าสิเป็นไปได้ คือความเจ็บไข้ได้ป่วย คนที่บ่ป่วยก็ คนที่ว่า 30 40 50 60 จั่งป่วย บ่ป่วยเลย เพราะว่าเจ้ากรรมนายเวร การให้ผลของกรรมนี่มันบ่แม่นแค่นั้นหนึ่งเด้ มันบ่แม่นแค่ว่าชาติที่แล้วหรือหยังเด้ มันเป็นหลายกัปหลายกัลป์ หรือเป็นอสงไขยอสงไขยผ่านมา เมื่อถึงเวลามันเหมาะเจาะซึ่งให้กันและกัน มันก็มาเอาเด้ จักบ่ล่ะ นั่นแหละ มันบ่มีผู้ขวาง เจ้ากรรมนายเวรบ่ขวาง คนต่อต้านบ่ค่อยมี จั่งซี้แม่นบ่ล่ะ มันก็สำเร็จเร็ว แล้วก็มีผู้สนับสนุนหลาย ก็คือพวกเทพเทวดาทั้งหลาย รุกขเทวดา ภูมิเทวดา อากาศเทวดา เวลาใดก็ช่างที่เฮามีความสงบ เวลานั้นสถานที่นั้นอันเป็นทิพย์ รู้จักคำว่าทิพย์ ทิพย์ที่พวกเฮารับได้คืออาการปีติ จักบ่ล่ะ ความรู้สึกที่เฮารับได้นั่น อันเกิดจากจิตสงบ ความคิดนั่นนะ มันบ่แล่นไปทางใด มันเกิดความสงบ มันเย็นใจ มันก็พรั่งพรูออกมาอาการปีติ เอิ้นทิพย์ สถานที่นั่นก็เป็นทิพย์ จักว่า เทวดาเขาจะอยู่ใกล้ บ่ต้องเอิ้นก็มาหน้า ภูมิเทวดา รุกขเทวดา แม่นพวกวิญญาณเปรตผีต่างๆ ก็มาเด้ มาได้บุญได้บุญแล้วก็ไป อย่างน้อยๆ บัดนี้ผู้รับเอาไปแลกเปลี่ยนในภพภูมิบ่ได้ ก็ได้เซาฮ่มไม้ เปรียบเทียบว่า เปรียบเสมือนว่าเฮาเป็นฮ่มไม้ใหญ่ ผีทั้งหลายนั่งสับราบอยู่นี่ พวกเปรตบางชนิด หรือว่าสัมภเวสี บ่ทันอาจสามารถรับได้นี่ ถ้าแม่นเขาอยู่โดยปกติเขา ฮ้อน หิว ฮ้อง กรีด กรีดเสียงอย่างความเจ็บปวด เปรตบางชนิด ฮ้อน หิว กรีดด้วยความเจ็บปวด แต่ว่าเขาได้มาอาศัยอยู่ในร่มเงา แม่นบ่ได้กินก็ช่าง ก็ยังว่าได้เซาฮ่ม จักบ่ล่ะ เซาฮ่มไม้แหม คือเฮาเมื่อยคักๆ นั่นแหละ หิวน้ำก็หิว หลงป่ามาจากทางไกลเนาะ ไปนั่งเซาอยู่ฮ่มไม้ เมื่อยๆ นอนหลับไปก็มีเด้ จั่งเกิดกำลังใหม่ก็มี จักบ่ล่ะ แต่ว่าบ่ได้กินนั่นนะ พอคิดออกบ่นี่ เคยหลงป่าบ่เดี๋ยวนี้ ไปจั่งซั้นแหละ ฉันว่าอยากให้ทุกคนประกอบอาชีพการงาน เพราะว่าพวกเฮามันเหมาะกับคนที่มีครอบครัว ใจบ่ทันเด็ดเดี่ยวพอ บ่ทันได้ถิ่มได้ บ่ทันได้อาจหาญพอ จักว่า ยังห่วงกันอยู่ ก็เลยสั่งสมตัวนี้เอาเด้อนะ สั่งสมเอา สั่งสมกำลังฌาน เจริญฌาน เจริญสติปัฏฐานสี่ สั่งสมบุญเอา ไปเรื่อยๆ เรื่อยๆ ถึงเวลามันก็เปรี้ยงป้างของมันเองดอก การเจริญฌาน ทรงฌาน โดยอาศัยอานาปานสติ พลิกได้ตลอดกาลเวลาเด้อ บ่แน่จักอย่างเด้ มันจักน้อมเอียงไปทางบรรลุเร็วเด้ พวกนี้ แล้วมันจักน้อมเอียงไปทางบรรลุธรรม จักบ่ บ่ว่าสิเป็นโสดา สกิทาคา อนาคา จนถึงอรหันต์พุ้นละ ได้ทั้งนั้น จึงบอกให้ทุกคนทรงฌานโดยอาศัยอานาปานสติ คือลมหายใจ จั่งซั้น อยู่ในหมวดนี้แหละ เฮาทรงฌานด้วยอานาปานสติ อยู่ในโอวาทปาติโมกข์ ก็แปลไว้เบิดทุกอันแล้วเด้ เห็นบ่หั่น วิวิจจะวิการนัง เห็นไหม เห็นไหม เพิ่นก็บอกไว้เลยนี่ ละอกุศลวิตก เห็นบ่ล่ะ ละความคิด อย่าไปคิดนึกถึงอารมณ์ใคร่พอใจในรูปรสกลิ่นเสียงนะ วิวิจจะ เห็นบ่นี่ วิวิจจะนี่ เห็นบ่นี่ แล้วก็วิเวกชัมปีติ บัดนี้ สุขังปฐมังฌานัง นี่ เพิ่นให้อยู่ในแค่นี้ซะก่อนนี่ อยู่ในฌานที่หนึ่ง เห็นบ่ วิตกวิจารปีติสุขเอกัคคตา เนี่ย มันผ่านกามฉันทะมาเลย มันผ่านนั่น นิวรณ์ห้ามาแล้วเด้กัน อยู่กับตัวนี้ได้แล้ว มันก็เจริญของมันไปเอง บัดนี้เป็นผู้มีปีติเกิดขึ้น นั่น เป็นเอกัคคตานี่ บัดนี้ก็ยังละ เป็นผู้เสวยสุขในนามกายเนี่ย บัดเนี่ย เป็นฌานที่สามบ่ ถ้าฌานที่สี่มันตัดสุข มันตัดสุข ตัดทุกข์ มันตัดความรับรู้หยังเบิดแล้ว ฌานที่สี่นั่น ผู้ใดเข้าได้ก็ดี มันมีกำลังมาก แต่เฮาบ่นิยมให้เข้า ถ้าว่าอันนี้ดีที่สุด มันจะโดดใส่อันดีที่สุดโลด ความอยากของคนเนาะ คือจั่งมาฝึกอันนี้แหละ โอ้ย ผมติดหนี้ติดสินหลาย ยังขอแหน่โลด เฮ้ย ว่ากูบ่ให้ดอก กูบ่ได้สร้างนำมึง สูก็ไปเฮ็ดเอาเองนี่แหละเว้ย จั่งซั้นล่ะ เอาใส่บักนั้นไปใส่ล่ะ พี่เจ้า กลับไปแล้วบ่ แนวนั้นมันก็มีมา เดี๋ยวมาขอเงินเอาดึง ต่อไปบ่รับเด้อ บ่ให้เขามาอีก นั่นแหละ มาก็มาเถอะเลย ถ้าบ่จักทีบจักแดน บ่มีระบงระเบียบ ยังมาก็มา เอาจัดหนักๆ ให้ผมเลย ผมจักเบิดหนี้เบิดสิน เอาแม่งบัด จัดหนักหาแม่งบัด จั่งซั้น โอ้ย กูให้กินข้าวนำก็ดีแล้ว นั่นก็เป็น ต่อไปคือว่าบ่รับ บ่รับ บ่เอา มันเป็นโอกาสสองแล้ว มาสองครั้งแล้ว บ่ยอมปรับปรุงตัวเองนะ เพิ่นนี่ เฮาสิให้โอกาสสองครั้ง ครั้งสามไม่มี ให้ไล่ออก บ่เอาแบบนั้น จั่งซั้น เทอเลอท่าล่า เข้าพุ้นออกพี้ จักสิเข้าออกไปหยังเนาะ ขอความเมตตา โอ้ย กูบ่ให้แล้วมาขอเงินมา เงินกูก็เอาไปสร้างตั๊ว ถ้ามันจำเป็นโดยความนั้นให้อยู่ สำหรับคนที่เป็นอีหลี อันนี้มันคนขี้คร้าน หาขอนำวัดนั่นวัดนี่ โอ้ย บ่เอาแบบนั้น นี่ล่ะ เน้นกลับเข้ามาเด้อ ผู้ใดบ่ทันได้เป็น ก็มาฝึกเอาให้มันเป็น เมื่อเป็นแล้วก็มั่นใจในเจ้าของเองนะ บ่มีผู้ใดมามั่นใจให้เฮาได้เด้ แต่ตัวเฮาเองบ่มั่นใจเอง รู้ลมเข้าลมออกล่ะ มีอาการนิ่มๆ นวลๆ อยู่หม่องนี้ แม่นบ่ แม่นบ่นี่ เอาจนว่ามันมั่นใจ ถามซักซอกแซกกัน ให้เกิดความมั่นใจในตัวเอง ลมเข้าออก เจ้าหน่วงๆ อยู่นี่บ่ นึบๆ อยู่นี่บ่ เอาจะว่ามั่นใจ แถวนี้แหละ นี่ก็ไปฝึกเอาเองอยู่บ้าน และให้เกิดความมั่นใจในตัวเองคักๆ แล้วมันสิค่อยเจริญไปเรื่อยดอก เพราะว่ามันขึ้นอยู่กับตัวเฮาเองเด้ เฮาเฮ็ดเอาเองเด้ ค่อยเฮ็ดไปเรื่อยๆ ใน 3 เดือน 4 เดือน เดือนที่ 4 นี่เริ่มเห็นผลรับผล แต่ว่าเฮาบ่ได้เฮ็ดเพื่อว่าให้มันรวยให้มันมีดอก และการเจริญหรือเหตุแห่งความเจริญแห่งโภคทรัพย์ คือการเจริญอานาปานสติ ทรงฌานด้วยอานาปานสติ เข้าใจบ่ล่ะ อันนี้บ่แม่นกุศโลบายหลอกพวกเจ้ามาเฮ็ดเด้ เป็นของจริงเด้นี่ คือเฮาเฮ็ดอยู่เดี๋ยวนี้เด้ เนาะ เฮาก็บ่ได้ไปหาเงินไสเด้ล่ะ มันก็มาในหูดังนี่เด้ล่ะ ไผก็เลย แม่นบ่ล่ะ เป็นความจริงเด้ล่ะ คนที่เขาเฮ็ดได้แล้ว มีพ่อใหญ่อันหนึ่งลาวอยู่อุดร ลาวเฮ็ดอยู่ 2 เดือนกว่าๆ คนเป็นอัมพฤกษ์อัมพาตเด้นี่ แล้วมันบ่มีทางไปเนาะ หาหมอก็หาเบิดอันในโลกนี่ เรียกว่าหาเบิดทุกโรงพยาบาลแล้วล่ะ แต่ว่าของเฮาเป็นตัวเลือกสุดท้าย จักบ่ โอ้ย บ่มีหยังเฮ็ด เฮ็ดนำเพิ่นก่อน เฮ็ดเล่นๆ คือมันบ่มีแนวเฮ็ดอีกแล้วเด้ คือมันบ่มีหม่องไปอีกแล้ว หมอหม่องใดก็ว่า เบิดทางรักษาแม่นบ่ล่ะ ขนาดนั้นเบิ่งเด้อนี่ นี่เป็นทางเลือกสุดท้าย คือเฮาบ่มีค่านี่แหละเนาะ ลาวก็เฮ็ดของลาวเด้อ 2 เดือนกว่าลาวหายเว้ย ลุกปึ้งตึงขึ้นมา ชวนลูกชวนญาติ ขับรถมาเอาเองเนี่ย มันเซาน่ะ ยกตัวอย่างอยากให้คนได้ดีคักปานนั้นเนาะ เฮาก็ โอ้ย จั่งเฮ็ดแม่งกระดอกกระเดี้ยคนนี่เนาะ อยากให้คนได้ดีคักหลาย หายกเหตุผลดีๆ มาอ้าง คือกันนั่นแหละว่ากับคนเลวๆ คนเลวๆ คนต่อต้านคือกันเด้ ถ้าเฮาเว้าดีปานใดก็ซ่าง มันสิไปหายกเหตุผลเลวๆ มาตัด มากัด มาขวางเนาะ แม่นบ่ อย่าใส่ทางฮอด บ่ได้ยินเสียงขาจ๋าโดนอันนี้ จ๋างำม่วนๆ แน่นา จ้าเนี่ยเว้ย โอ้ย เว้าในใจ ไผสิฮู้ยิน คนดีก็ย่อมหาแต่สิ่งที่ดีๆ มาทำให้เกิดเหตุผลในการสนับสนุนยกอ้าง คนเลว ไผสิเว้าดีเพียงใดก็ซ่าง ย่อมไปหาแต่เหตุเลวๆ มาขัดง้างกัน นั่นแหละเพียงสั้น คนดีย่อมทำให้ผู้อื่นดีด้วย พวกเฮาฉะนั้นให้รักษาคนดีเด้อ ผู้ใดเฮ็ดดีอยู่ทางใดให้พากันรักษา จักบ่ล่ะ จะไปเหยียบย่ำทำลาย อย่าไปคอยตามคนเลว คนเลวนี่มันเด้ คนเลวนี่เนาะ มันหานั่นหานี่มาเฮ็ด แต่คนดีบ่อยากลำไรนำเขา คือว่าล่ะ จั่งซั้น ตัวอย่างหนึ่งที่เขาเจ้าหายป่วยจากอัมพฤกษ์อัมพาต ขับรถมาเองจากอุดร พวกมานั่นจั่งได้กล้านั่งมานำ ภาษาหากะเซาหนึ่งเนาะ สมมุติพากันเอาชีวิตไปเสี่ยงนำพ่อใหญ่นั่นนี่ แล้วก็ฟังอยู่เด้เดี๋ยวนี้ หัวถืกใจ นั่นเป็นตัวอย่างที่ดี เลยยกอ้างตัวอย่างที่ดี แล้วก็คนที่เคยร้านค้าเจ๊งมาแล้ว ขายก๋วยเตี๋ยว ไปเซาหม่องใดเขาก็แพง เขาก็แพงสิ คือจั่งเฮ็ดประชด เข้าใจบ่ล่ะ ขายแม่งหน้าบ้านกู ซอยนั้นเป็นซอยทางตัน บ่มาซื้อก็ซ่างแม่มึงว่าซั่น กูนั่งเบิ่งลมหายใจคืออาจารย์กูว่า ว่าซั่น นั่น 2-3 เดือนเท่านั้นแล้ว เท่าเดี๋ยวนี้มันบ่ทันมาเลยบักห่านั่น มันยากนำขายของ ตะกี้ว่าขายของบ่ได้ บัดนี้มันยากนำขายของ บ่มาก็ซ่างดอก ว่าแต่เอาเงินมาให้กู บ่มาก็ซ่างดอก กูก็คร้านเว้านำคือกัน เอาเงินมาโลด กูเอาเบิดนั่นแหละ เงินทองเพชร สะเก็ดดาวนั่นกูก็เอาเบิด แปลก สะเก็ดดาวก็ได้เด้ เขาเอิ้นหยัง คำหมากจันทคราสเนาะ โอ้ย เอาย่อหยังเขาบ่ขายบ่ได้ อันนี้ว่า เอาแนวมันเป็นตาขายได้เนี่ย สะเก็ดดาวก็ได้อีหลีเด้ กูก็เว้าเล่นซื่อๆ เสือกได้ แต่ว่ามันขายบ่ได้ มันบ่อึดดอกจั่งซั้น มันไหม้ดำโพด สะเก็ด เขาเอิ้นคำหมากจันทคราส อันนั้น ภาษาอันขังๆ พากันเว้า เว้าเพื่อมันขัง มันบ่อึดดอก คนอยู่เพชรบูรณ์ อยู่นำหลังภูพุ้น เต็มอยู่ก้อนกระหลอกกระแหล คือขี้หมานี่ดอก ส่ำโป้ตีนโป้มือนี่ก็มี ก้อนใหญ่ๆ ส่ำโป้ตีนโป้มือนี่ เยอะแยะ อยู่เพชรบูรณ์ โอ้ย บ่เคยไปจักเทื่อก็ฮู้เนาะ ซั่นแหละ พูดถึงว่า คนทรงฌาน คนเจริญฌาน เจริญโดยอาศัยอานาปานสติในการทรงฌาน เจริญฌาน เจริญสติปัฏฐานสี่ พลิกได้ พลิกไปทางบรรลุธรรมพุ้นเด้ พลิกไปทางโสดา สกิทาคา อรหันต์พุ้นเด้ พลิกไปได้เด้อ แล้วก็ประกอบอาชีพการงาน เป็นเหตุแห่งที่มาแห่งทรัพย์สินสมบัติทั้งหลาย ความอยู่ดีมีสุข ความเจริญ และเป็นเหตุแห่งร่างกายที่บ่ทันได้เป็นโรค บ่ทันได้ป่วยเป็นโรค เหลือ 40 50 60 ปียังสิเป็น แต่ว่ามาฝึกตอน 40 60 ปีสิเป็น 50 ปีสิเป็น โรคนั้นบ่เป็นซะเลย บุคคลที่มีโรคอยู่แล้วบัดนี้ ค่อยทุเลาเบาบางลงจนถึงหายได้ นั่นแหละ มันเป็นตาเฮ็ดเอาคือหยังนี่เด้ บ่ได้เอาอันนี้มา อานิสงส์นี่มาอ้างไผ เพื่อสิล่อลวงผู้ใดมาเฮ็ดเด้ แต่ว่าเว้าตามความเป็น มันเป็นจริงแบบนั้น บ่แม่นกุศโลบายให้คนทำดีเด้ แต่ความจริงมันเป็นแบบนั้น จักว่าล่ะ เจ้ากรรมนายเวร คนทรงฌานแม้ปฐมฌาน เจ้ากรรมนายเวรได้บุญ อโหสิกรรมให้แน่ มันก็ค่อยคลายออก เจ้ากรรมนายเวรคือไผล่ะ ที่มันมีอยู่ทุกกักนั่นน่ะ พวกสัตว์ทั้งหลายที่เฮาฆ่าไปขายมื้อนั่นแหละ ฆ่ากินฆ่าขาย ทรทุกข์ทรมานกับมันนั่นแหละ พวกใดไปเกี่ยวข้าวเด็ดแมงมัน เด็ดแข้งเด็ดขาตั๊กแตนอีปุ่มไว้ ระวังเด้อ ก็ทรงฌานไป มันก็ได้เหนือ ได้หลายกว่านั่นเองอยู่ดอก ได้เหลือกว่าชีวิตมันตอนมันเป็นสัตว์มันอยู่ ปูปลาหมู่นั่นแหละ ทุกก้นหอยหมู่นั่นแหละ พวกต่อยหอย จูบหอยหยัง ไปขัวหอยมา หาบมา ต่อยคนป๊อกๆ กันนะ บาดเขาเอาบาดไม้ดีดเพิ่นนิดหน่อย เบ้ย สูนว่าซั่นเนาะ ต่อยเพิ่นหอนฟักฟักขึ้นเนี่ย บ่คิดว่าเขาสิบ่เจ็บติ คนคักๆ คนคักๆ เด้นั่น ต้มก็ต้มมันสดๆ เนาะ ต้มแบบบ่ฆ่ามันเด้ จักสิฆ่ามันจั่งใด คือว่าล่ะว่า ทุบเลยมันสิมุนโลดเนาะ ตาสิน มันฆ่าหอยนี่ฆ่าแบบใดวะ เนาะ มันมีแต่ต่อยก้นไปเลยเด้ หอยจูบเนาะ แม่นบ่ หอยจูบ หอยโข่ง หอยนา หอยแครง แมลงภู่นั่นแหละ มีเบิดนั่นแหละ คือขัวแมงจีนูนจั่งซี้แหล้ว สิทุบแต่ละโตนี่ บ่ อินพอดี มันก็มุนน่ะเนาะ ตาสิน ทุปุ ทุปุอยู่หั่นบ่ อีหลีนั่นแหละ มันมีแต่เทลงไปในกระทะฮ้อนๆ โลดเด้เนาะ เดี๋ยวเฮาต้มปลาเข็งติ กูลงนรกมาแล้วเด้อสู ต้มปลาเข็งเจ็ดโต เจ็ดชีวิตเด้ ตอนต้องไปตกนรกนี่ก็เลย โอ้ย บ่ธรรมดา ขังน้ำไว้ในหั่น หากบ่เป็นกระทะดอก เป็นแท่งหินอ้อมไว้ แล้วน้ำค่อยฟดขึ้น เดือดขึ้น เดือดขึ้น ค่อยฮ้อนเข้า ฮ้อนเข้า บ่ เอ้ย บ่ธรรมดาเด้ ต้มเฮาสดๆ นี่เด้ ความมันเป็นมันสดๆ นี่เด้ เว้าจั่งใดก็มันลึกซึ้งเข้าไปในหัวใจนี่ เดียดดาดเข้าไปโลดเด้นี่ ต้มสดๆ ต้มของเอง ฟดขึ้น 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 บ่ เฮ้ย คิดเบิ่งเอาโลด สิว่าสิตายไหม เวลาตายก็ตานี่ดูดออกมาขาวเบ้อเลย แล้วก็วาบลงมาเป็นใหม่อีก แล้วน้ำก็ค่อยมาซะก่อน น้ำค่อยมา ค่อยมา ค่อยมา น้ำอยู่ในระหว่างเพียงแอวนี่แหละ แล้วน้ำก็ค่อยฮ้อนขึ้น ฮ้อนขึ้น ฮ้อนขึ้นเด้ นั่นแหละ แล้วก็ตกนรกมาแล้วก็เว้าตัว มันถนัดคือหยังนี่ มีแหมมันนี่เนาะ ก็มันเป็นมาแล้ว มันก็ถนัดตัว แต่ของเป็นเอาเองเลย เจ็ดชีวิต มันหนักแฮงตัว ส่วนใส่เบ็ดก็กำขี้ไก่เดือน ขี้ไก่เดือนอันนั้นมันเหนียวเหนียวเด้ ตอนนั้นย่ำกิน แตกออกนำฮูดังเฮานี่แหม ยางเหลืองๆ มันแหม แตกออกนำดัง แตกออก แซ่ขึ้นไปเทิงสมอง จั่งแตก จั่งระเบิด จั่งหัวนี่จั่งแตกออก เป็นคือจั่งสีกออก เข้าใจบ่นี่ คือจั่งสีกหัวกะโหลกเฮาออก สีกเครื่องออกมา แบบสีกกระดูกออก สีกเนื้อออกจากกระดูกนี่ธรรมดา โอ้ มันเจ็บปวดคือหยังไงไป สีกเฮาดิบๆ เดี๋ยวนี้โลดไป ผู้ใดอยากรู้จักก็ดี นี่คือจั่งเฮาเอามือมาสีก ให้ผู้อื่นมาสีกลองเบิ่งเด้อ สิเจ็บปวดขนาดใด นี่แหละคนตกนรก เฮาเอง เฮาเว้าเรื่องเฮาเองเด้นี่ เว้าเรื่องไผเด้ จั่งซั้น โลลุวะนรกก็คือกัน ไต่ไป ไปพ้อกัน จับจกกินกันเด้ ว่าธรรมดาเด้ มืดตึ๊บ หม่องหั่น จั่งซั้น โอ้ แต่ว่าเรื่องนั้นมันคือหยังหนึ่ง มันขึ้นใจจักว่า มันจำฝังใจจักว่า ของมันเป็นเลย มันก็เป็นจั่งซั้น สอนบ่ค่อยเว้าดอก บ่ค่อยไป คนมันเลวอย่างนั้นล่ะ บ่ค่อยไปเด้สวรรค์ เว้าบ่ถืก บ่ค่อยไป ส่วนมากนรกกับเดรัจฉานหลาย เปรตก็บ่ค่อยมีปานใด เพราะว่าบ่ขี้ถี่ บ่เป็นคนขี้ถี่ จั่งซั้น ก็มีอยู่หน่อยๆ ทุกคนเด้อ เหตุแห่งความเจริญ หรือความได้มาซึ่งโภคทรัพย์ ทุกคนน่ะทรงฌาน เจริญฌานด้วยสติปัฏฐานสี่ อาศัยลมหายใจ รู้ลมเข้าออก อาการปีติเกิด นั่นเป็นฌานที่หนึ่ง เฮาเฮ็ดอยู่แค่นี้แหละ เฮ็ดไปเรื่อยๆ เรื่อยๆ และทุกอย่างมีการพลิกได้เบิด พลิกผันได้เบิดเด้อ บ่แน่เด้ บรรลุอรหันต์เลยก็มี แล้วคนทรงฌานนี่บ่แม่นคนตกต่ำเด้อ แม้นที่มีชีวิตอยู่ในตอนเป็นมนุษย์ก็บ่ตกต่ำ แม้นตายไปแล้วก็ไม่ตกต่ำ สิมีผู้กระซิบหูพวกเจ้าเองดอก แม้นเขาตายไม่ได้อยู่ในฌาน สิมีพวกกระซิบ คือยกตัวอย่างคือธรรมิกะอุบาสกนี่ ธรรมิกะอุบาสกนี่ ลาวบ่ได้ทรงฌานดอก แต่ลาวเป็นคนมักไปให้ทานทำบุญฟังเทศน์ฟังธรรม บัดลาวป่วยลาวสิตาย นิมนต์ให้ลูกชาย ให้ลูกสาว ลูกๆ นั่นแหละ นิมนต์พระมาสวด บ่แม่นสวด ถ้าสิเว้าถึงภาษานั้นตะกี้ มันก็คือการแสดงธรรมนั่นเอง พระเพิ่นก็แสดงธรรมไป แสดงธรรมไป รถทิพย์แต่ละอัน ปึ๊บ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  มาในสวรรค์ทั้งหกชั้น จาตุมมา ดุสิตมา นะ ยามา มา ไหลมาฮอดปรนิมมา มีแต่ผู้อยากให้ลาวอยู่นำ เห็นบ่ บ่อยากให้อยู่จั่งใด เวลาลาวทำบุญ ลาวอุทิศบุญให้สรรพสัตว์ทั้งหลาย ให้หมู่เทพเทวดาอินทร์พรหมทั้งหลาย เห็นบ่ล่ะ ผู้ใดก็มา คุณพ่อมาอยู่กับหนูมั่ง มาอยู่กับผมมั่ง มาอยู่กับลูกเต้าเหล่าหลานมั่ง มีเบิดเด้ จั่งซั้นแหล้ว เขาเจ้าส่วนมาก คนแต่กี้นั่นน่ะ นิมนต์พระมาเทศน์ให้ฟังก่อนที่สิตาย ซุมื้อนี้ตายแล้วจั่งมนต์ไปเด้ เนาะ เทศน์ก็ผิดพระประสงค์ด้วยซ้ำ เห็นบ่ล่ะ เทศน์เอาเงินพวกนั้น เทศน์เอาซอง ก็จักมันสิได้บุญ ได้บุญแม่งหยังดอก เล่นไฮโลกันสงสางสงสางอยู่ จักผิดเถียงกัน จักฮ้องใส่กัน เขาเรียกว่าเสียงขวดเหล้าตีกัน ปิ้งปังปิ้งเปิงกัน ผิดกัน เนาะ ยักไฮโลกันบ่จ่ายนะ นี่แหล้ว สิได้บ่ บ่ได้ แต่ส่วนมากก็คือผู้ตายแล้วมันจะไปเลยโลด ไปทางใด ไปทางศูนย์ ทางนั้นศูนย์ ทางผู้นี้มันลงนรกแล้ว ลงนรกแล้ว อันพวกก้ำกึ่งยังไคอยู่ดอก อันพวกก้ำกึ่ง บุญก็พอมี บาปก็พอมีคือกัน จักสิเอาหม่องใดดีเนี่ย พวกนี้ยังมีเวลาอยู่ แต่ว่ามันสิฟังธรรมรู้เรื่องบ่ บ่รู้ เอาก่อนดีกว่า นอกจากว่ามีพระผู้ทรงฤทธิ์ จักว่าล่ะ ไปซอยไว้เด้อ พวกโลโลเลเลสัมภวะ หรือกำลังหาภพที่ไป ยังไม่มีภพที่แน่นอนเด้ พวกนี้สัมภวะ สัมภเวสีนั่นแหละ ยังไม่มีภพที่แน่นอน บาปครึ่งหนึ่งบุญครึ่งหนึ่ง จักสิเอาจั่งใดดีหั้นนะ เล่แบบนั้น นั่นแหละ จั่งซั้น แต่ว่าพวกที่ว่าบ่ได้ยินฟังธรรมเข้าวัดอิหยังเลยนี่ ส่วนมากอยากไปเลย ตายด้วยความโลภ หวงไฮ่หวงนา หวงหมากม่วงกระดัน เนาะ สูนใส่ผู้นั้น สูนใส่ผู้นี้ ลงนรกพรวนเลยเด้ แต่กี้หวงฮอดหมากงิ้วเนาะ หวงหมากงิ้ว หวงหมากสีดา ธรรมดา ตายลงนรกทวนเลยพวกนั้น ธรรมดาบ่ อีหลีนี่แหละ เด็กน้อยๆ ไปหาขึ้นหมากสีดากินจั่งซี้ เอ้ย ตาดูนตาแดงมาใส่เขา สูนอีหลีเด้ คนตะกี้เนาะ นั่นแหละ สมน้ำหน้ามัน จะแพงหยังหลายก็เลย หวงฮอดหญ้านำนา ว่าเกี่ยวข้าวแล้วนาแล้ว หวงฮอดหญ้าคาอยู่นำหัวนาเนาะ อีหลีเด้ นี่เว้าความจริงนั่นแหละ สิ่งที่เฮาผ่านมาเบิดแหละแนวนี้ หวงคน อีหลีนั่นแหละ บัดไปลักหน่อไม้เขาคันบ่ว่า ก็เอามาแต่ฝุ่น ก็มาแต่ผี ถ้าเขาจับได้ว่ากูขอให้เด้อเด้ บ่ธรรมดาเด้ มันด้านหน้าเนี่ย จักว่าล่ะ ด้านต้องเอาหน้าหน้า เอาหน้าด้านๆ เลย ด้านหน้าพวกนี้ จักว่า พวกม้วนนิ่ม จั่งซั้น หลายอย่างอยู่ดอก หวงหน่อไม้ หวงเห็ด ตั๋วคน สูจะไปทางนั้นเด้อ กูเห็นงู สูไปทางนั้นกูเห็นผี สูไปทางนั้นกูเห็นผีบ้า มีหมาว่อ ไปเบิดเนาะ นั่นแหละพวกเปรต จักว่าล่ะ ก็สิกินแต่เจ้าของนี่แหละ อีหลีเด้ นั่นแหละ เกิดมาอยู่นำกันแท้ๆ แทนที่สิแบ่งปันพึ่งพาซึ่งกันและกัน แต่ว่านี่บ่แบ่งปัน ข่มเหง เอาเปรียบ ทำลาย แล้วมันสิอยู่นำกันหาแม่งอยู่เนาะ เฉพาะพระเพิ่นออกไปอยู่ผู้เดียวเพิ่นล่ะเนาะ ขนาดว่ามาอยู่ผู้เดียวยังมีคนนำมาอยู่นำอยู่ คือนี่แหละ อากลากคือนี่แหละ เห็ดละโงก จักเห็ดละโงกว่าตาสิน จักแล้วมันสิละงากก็บ่จักแล้ว นี่เห็ดละโงกเหลืองก็มี เห็ดละโงกขาวก็มี เห็ดละงากก็มี พวกมันสิใส่พิษ มันมีเยอะเด้ พวกมาก็ว่าบ่ถืกใจกูก็เอาไปว่าไปด่าเด้บัดนี้ ด่าก็ด่าเด้อ ด่าสักของเองเนาะ นั่นแหละ พยายามพากันฝึกให้มันได้ทรงฌานเจริญฌานโดยอาศัยอานาปานสติเด้อ มันมีพลิกได้ตลอดกาลเวลาเด้อ บ่แน่เด้อ ไอ้ความบรรลุธรรม เฮ็ดเล่นๆ เป็นอีหลีเด้ เนาะ เฮ็ดเล่นๆ แล้วได้เฮ็ดหยังจริงๆ จังๆ กับมันดอก เฮ็ดเป็นกลางๆ ได้มั่งบ่ได้มั่ง ความสงบนี่บ่ได้เกิดจากความอยากได้เด้อ สงบก็ซ่าง บ่สงบก็ซ่าง อย่าเอาอดีตมาเทียบ ส่วนมากคนสิเอาความสงบขององค์นั้นองค์นั้น หรือในหนังสือมาเทียบ นั่งคิด มันบ่สงบแบบนั้น แค่มีสติรู้อยู่กับลมหายใจเข้าออก บ่ต้องการสิบรรลุหยัง บ่ต้องการสิเห็นหยัง บ่ต้องการแม้กระทั่งความสงบ อยู่แค่กับลมหายใจนั่นแหละ ได้แล้ว จิตหนึ่งได้แล้วความสงบ เข้าใจบ่ล่ะ มันเป็นส่ำนี้หนึ่งเด้ อย่าไปคิดยากเด้ การเป็นอรหันต์นี่ยากเด้ โอ้ บ่แม่นง่ายเด้ แต่ว่ายากมันสิยากโพด การเป็นอรหันต์คือแค่รู้อยู่ในลมหายใจนั่นแหละ จักว่าล่ะ อยู่ไปเรื่อยๆ แต่ว่าการเป็นคนเลวกลายเป็นนรก พวกเจ้าต้องลี้ไปลักไปเด้ แม่นบ่ซั่น ลี้ไปลักไปเฮ็ดนั่นเฮ็ดนี่ สิไปลักของเขาก็ลักไปเด้ บ่ให้ไผเห็นเด้เนาะ แต่ว่าเฮาเข้ามาวัดนี่มันแหม แหงนหน้าทะเลอทะเลอ เฮ็ดดังบักใหญ่ตึงปึงมาโลดก็ได้เด้ล่ะ ขี่รถไปเอิ้นเปิ้นบีบแตรเป๊กๆเป๊กๆมาเลยก็ได้ ไผสิว่าเนาะ แต่ว่าถ้าไปลักของคนนี่แหม ลี้ไปแอบไป ไปกลางค่ำกลางคืนเด้เนาะ บ่ได้สง่าผ่าเผยเด้ นี่ การเป็นคนเลวเป็นยากปานนี้ จักสิเป็นหาแม่งหยัง แม่นบ่ล่ะแท็กซี่ การเป็นคนดีนี่แหม มันเปิดเผยกระดอกนะ แน่ เป็นหยังคือบ่เฮ็ดเอา แหละ หลายอย่าง คนที่เจริญอานาปานสติ หรือทรงฌานโดยอานาปานสตินี่ มีสิทธิ์ได้เร็วๆ เด้อ ตายในลมหายใจ นายจรคาต พระสารีบุตรไปโปรดเอา เพิ่นก็บอกให้ตายในลมหายใจเดียว อีพ่อใหญ่สมเด็จพ่อสุโธทนะ พระพุทธเจ้าก็บอกให้ เราจะหายใจไปพร้อมๆ กันนี่หนึ่งเด้ล่ะ แน่ บ่ได้ยากปานใดเด้ล่ะ เนาะ แล้วพวกเฮานั่นนะ ซ้ำมีโอกาสอยู่นี่ สิไปเอาอิหยังกับบาดสิตาย มันหมิ่นคักเด้นั่นน่ะ มันมีพระผู้ทรงฤทธิ์ไปซอยเอาซื่อๆ เด้ คือนายจรคาตนั่น แม่นบ่ล่ะ เป็นจั่งซั้น เคยใส่บาตรพระอรหันต์ไว้ตั้งแต่สมัยกัปที่แล้วพุ้นเด้ มันบ่ธรรมดาเด้ นายจรคาตอันนี้ เคยใส่บาตรพระปัจเจกไว้ พุ้นแต่กัปที่แล้วพุ้นว่า พระสารีบุตรไปโปรดเอา ได้บรรลุอนาคามีว่าซั่น ในอันบันทึกไว้ บ่มีแล้ว มีแต่ไปเลยแล้วแหละ นั่นแหละ สมพ่อใหญ่สุโธทนะเด้ ก็พ่อเพิ่นไปโปรดเอา พระพุทธเจ้านั่นแหละ มันโปรดเอาพ่อเพิ่น บ่แม่นพ่อมันไปโปรดเอา มันไปโปรดเอาพ่อเพิ่น ก็รู้ลมหายใจนี่เด้ล่ะ หลายเด้ล่ะ อนาถปิณฑิกะเศรษฐี เนี่ย เพิ่นก็แสดงธรรมให้ฟังก่อนตายเด้ล่ะ แล้วก็จุเลสกะอีก พระป่วยอันนั้น พระป่วยเด้นั่นน่ะ พุทธเจ้าก็แสดงธรรมไป ก็ฟังไป ฟังไป ก็จับลมหายใจเข้า จับลมหายใจเข้า แน่ ก็จั่งซั้นแหล้ว นี่มันพลิกเอาง่ายๆ หนึ่งก็ยังว่า ทุกคนเฮ็ดเถอะ อยู่ในหั่นแหละ ถ้าจะพ้น ถ้าบ่จะพ้นก็ไปหาด่าผู้นั้นด่าผู้นี้โลด จั่งซั้น ไผอยากไปนรกก็ยาก ก็ด่าพ่อตีแม่ เนาะ สอนวิธีไปนรก อันนี้ บ่ได้ยาก ที่จริงบ่หาแต่สอนก็ได้ เพราะว่ามันจากมาจากนรกซะมากกว่า แหละ บ่หาแต่สอนก็ได้ดอกว่าแนวจั่งซั้น ทุกคน รู้จักทรงฌานเจริญฌานโดยอานาปานสติเด้อ รู้ลมเข้าออก แล้วเฮาก็บ่แม่นว่าเฮาจะมานั่งเฮ็ดแบบครึ่งมึนครึ่งเครียดอยู่จั่งซี้เด้ เฮ็ดได้มั่งบ่ได้มั่ง สงบก็ช่าง บ่สงบก็ช่าง แต่ว่าขอกูรู้อยู่กับลมหายใจมั่ง อยู่กับความรู้สึกแห่งกาย คืออุณาโลมมั่ง ก็ว่าไป เฮ็ดไปเรื่อยๆ มันเป็นของมันดอก มันหลายอันองค์อยู่เด้อ ที่เขาเจ้าบรรลุอรหันต์ใจสิขาด แค่รู้มาอยู่กับลมเอง ขนาดนั้นเด้ เรียกว่ามีอานิสงส์มาก อานิสงส์ใหญ่ เป็นตาเฮ็ดเอาอยู่ แล้วก็เป็นของเฮ็ดง่าย ทุกคนมีฮูดังคือกัน แต่คนดังแหมบก็หายใจอยู่แหมเนาะ คนดังแหว่งดังวิ่งก็หายใจอยู่แหม แม่นบ่ซั่น คนหูหนวกก็หายใจได้เด้ แต่ว่าหายใจมันก็ตายตั๊ว สิมามีชีวิตรอดปานนี้บ่เนาะ นั่นแล้ว เกิดมาพร้อมลมหายใจแหม บาดสิเบิดก็เบิดเพราะลมหายใจเด้อ แต่ว่าให้มันเบิดสิ้นเชื้อเกิดไปเลยพร้อมกันโลดกับลมหายใจ เชื้อเกิดคือเชื้ออยาก ความอยากตัวเดียวนั่นแหละ บ่ต้องอยากหยังบัดนี้ ขอให้มีสติระลึกได้ว่ามีอยู่ในลมหายใจเข้าออก คือบ่ต้องอยาก แม้แต่ความสงบก็บ่อยาก อยากเป็นหยังก็บ่อยาก อยากเห็นหยังก็บ่อยาก นี่แหม มันดับแล้วเด้นั่นน่ะ ตอนนั้นน่ะ แค่นี้หนึ่งเด้ เทคนิคมันคือบ่อยาก เป็นหยังก็ซ่างแม่มึง กูสิอยู่ในลมหายใจกูนี่โลด มันง่ายๆหนึ่งเด้ แค่นั้นหนึ่งเด้ สิไปแล่นแสวงหาไสอีก มันสิอยู่ในฮูดังเจ้าของนี่อิหยังเลย พระอรหันต์ก็อยู่ในฮูดัง จักว่านิพพานก็อยู่ในฮูดัง เงินทองก็อยู่ในฮูดังนั่นแหละ รถเรือม้าขี่ก็อยู่ในฮูดังนั่นแหละ ไผอยากได้หยังเฮ็ดเอาในฮูดังตั๊ว แต่คนมันบ่ทันตาย แม่นบ่ซั่น ตายแล้วมีแต่เขาไปฝังถิ่มกับเผาเท่านั้นเด้ เขาเผาฮูดังถิ่มเด้ อย่ามันตายถิ่ม เขาเผาดังถิ่มซื่อๆเด้อ เนาะ โอ้ย สมจักคนให้คนได้หลายเนาะ จักเป็นหยังจังยกตัวอย่างตัวนั้นตัวนี้มาใส่ว่าซั่น เดี๋ยวเบิ่งจักพอส่ำใด พวกนี้ก็เลย เนาะ ตัดสิน มันหูหนวกซ้ำมันก็เลย เอา สัมปทาน